ฮัลโหล เฒ่า เจ้าได้ยินข้อยเว้าอยู่บ่ เฮาก็ปากันไปแล้ว เจ้าสิโทรมาหาข้อยเฮ็ดหยังอีก ข้อยบ่ได้มีเงินให้เจ้ายืมเด้อ เออ บ่ได้โทรมายืมเงิน โอ้ยเนาะ เจ้าโทรมาเฮ็ดหยังซั่น โอ้ย ข้อยมาตลาด เดี๋ยวนี้เมียใหม่เจ้าให้เจ้าไปตลาดเองบ่ สมัยอยู่นำข้อยหั่นนะ ใซ้ไปหยังก็บ่ไป ได้อิหยังกินแหน่ล่ะไปตลาดหั่น ถามเบิ่งซื่อๆดอก คือเก่าเฮานั่นล่ะเฒ่า พวน เจ้าบ่ต้องมาเฒ่ากับข้อยดอก อันนี้ก็กะปูนี่ ข้อยว่าสิโทรมาถามเจ้าว่า อันป่นกะปูนี่เฮ็ดจั่งใดเกาะ อิหยังเกาะ ป่นอีปูนี่แหม ตะกี้เจ้าเฮ็ดจั่งใดเกาะ เจ้าคือเฮ็ดแซ่บแท้ โอ้ย มันสิยากหยัง ปิ้งแล้วก็แกะดองมันออกแล้วก็ตำล่ะ โอ้ หากินปูกินปลาเนาะซุมื้อนี้เนาะ เงินทองบ่มีใช้บ่อีพ่อ เออ ก็มีพอได้ใช้ได้อยากได้กินไปหั่นล่ะ มีก็มีบ่หลายดอก คันมีหลายก็เอามาให้ยืมนี่เด้อ ก็มีแต่เงินซุมเสื่องเจ้าไว้แต่พุ้นล่ะ 4-5 แสน พอได้เติมน้ำมันรถ ฮะ 5 แสน เออ ฮะ มึงเนาะ เอ้า กูจักแล้ววิธีป่นกับ What? Oh my God.